華燈初上，夜未央。元宵節前夜喺廣西首府南寧市中心，我哋嚟一次流光溢彩嘅團圓之約。從七岔路口出發，城市天際線一路點亮，高樓輪廓燈彩燈交織，樓宇燈光照亮夜空。民族大道每一道燈光都係對團圓嘅期盼。重建嘅南寧鐘鼓樓、中山路一帶燈火輝煌，同麗園天際高樓大廈相映，傳統同繁華交織。呢個係屬於中國新春嘅熱鬧時刻。中國人自己好識營造生活嘅幸福感。立交橋嘅彩色燈光底下，車流穿梭，就好似生活嘅舞台。喺溫暖嘅春風當中，城市嘅主幹道向前延伸，十分靚麗。月光已經升起喺東方，月色映照住沿途高掛嘅新春紅燈籠，中國特色嘅節日氛圍帶嚟春意。一路向東，廣西科技館喺夜色中科技感嘅燈光線條，勾勒出城市嘅創新活力，見證住綠城南寧嘅時代風采。喺民族廣場，廣西人民會堂正對住巨大熒幕嘅紅色標語，大紅燈籠高高掛起，同月光一起，增添喜迎元宵嘅祥和氣氛。元宵佳節，我呢就喺廣西南寧。首先要恭祝各位喺馬年新春大吉，馬年宏圖大展。喺水街，新春燈會令人眼花繚亂，各種造型嘅花燈一路排開，彰顯民族特色，節日氛圍感更為集中。喺古城文物到都市繁華，中國夜色美，燈火更可親。喜看花好月圓，祝福廣西更好。人間團圓夜，南寧用滿城燈光迎接元宵佳節嘅到來。